กินยากินข้าวกินน้ำแล้ว ส่วงไข้แล้วบ่เนาะ ขี่ถีบจักรยานน่ะบาดนี้ โอ้ โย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  โอ้ย เซาไข้แล้วหันละบาดนี้ สบายดีแล้วน้องเบย สบายดี โอ้ ใส่เสื้อตัวใหม่ละบาดนี้ ใส่คือมีแต่เข้านี่ เข้าไปให้บ่าวพร ใส่บ่าวพร บ่าวพรว่ากลับเมืออยู่บ้านเจ้านอนนั่นแหละ อ๋อ เพิ่นไปทางน้ำปะ กินข้าวกับหยังมื้อนี้ ยังเมื่อย ยังเมื่อยปั่นรถถีบอยู่ เอาพี่น้องเอ้ย สบายดีเด้อพ่อแม่พี่น้องเอฟซีเบิดสู่คู่สู่คน กินยากินข้าวกินน้ำแล้ว ส่วงไข้แล้วบ่เนาะ ขี่ถีบจักรยานน่ะบาดนี้ โอ้ โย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  โอ้ย เซาไข้แล้วหันละบาดนี้ สบายดีแล้วน้องเบย สบายดี โอ้ ใส่เสื้อตัวใหม่ละบาดนี้ ใส่คือมีแต่เข้านี่ เข้าไปให้บ่าวพร ใส่บ่าวพร บ่าวพรว่ากลับเมืออยู่บ้านเจ้านอนนั่นแหละ อ๋อ เพิ่นไปทางน้ำปะ กินข้าวกับหยังมื้อนี้ ยังเมื่อย ยังเมื่อยปั่นรถถีบอยู่ เดี๋ยวถามน้องมันมีบ่กับไฟ บ่มี ไฟแช็กได้ น้ำสิ น้ำ เออ เพิ่นสิต้มไข่เหรอ น้องเบยนี่แล้ว เบิ่งสิบอกแล้วนะ สบายดีเด้อเนาะ ทั้งสาวบุญ เอานี่ หากนมาฮอดพี่น้องเอ้ย เพิ่นก็เลยมาตาม มาไล่หลังกัน ขอบใจ ขอบใจ มาไล่หลังกันนั่นแหละ ไล่หลังกัน เห็นอยู่ห้อยรถเจ้าตลอด ตลอดมา บ่ เออ มาไล่หลังกัน หากนจอดรถยังแล้วก็มา นี่ก็นั่งกินข้าวกินนี่ บ่บอกรับ บอกแล้ว เพิ่นบ่ เอาเข้ามาไว้ให้บ่าวพรบ่ แม่น เพิ่นไปแล้ว เพิ่นไป จังหวะเพิ่นเข้ามา เสียดอันน่ะ หลังคาน้ำบาดาลเนาะ แม่นบ่เนาะ แม่น คือว่าเอาจักรยกจักรยานเข้าไปเป็นที่เรียบร้อยแล้ว ไข้แน่แล้วบ่ ไข้นะ ไข้แน่แล้ว ได้กินข้าวกินยาแล้วเนาะ โดย เอา ก็ดีใจเอาน้องเบยพี่น้องเนาะ ช่วงนี้ก็อากาศมันร้อน มีแต่คนเป็นหวัดเป็นไข้เป็นหนาว หยังอันน่ะ ผมเจ้าใช้หยังทานี่ เจลบ่เนี่ย โอ้ ตัดบ่ให้ตกชงตลอดนะนี่เนาะ เออ คักแล้วนี่ ถืกแล้วนี่ ทรงนี่เท่ดี มีแต่พากันเอาตะนางลงแล้วก็ลงมาให้น้องเพิ่นเนี่ยพี่น้องเนาะ ทางบ่าวพรเพิ่นผังแล้วเมื่อวานนี่บ่ โดย เจ้าก็ได้ผังให้เพิ่นอยู่บ่ โดย ผังเห็นกันเนาะ โดย เฮาเลยเป็นผู้คนรักครับ อันนี้ได้ เขาเป็นผู้ขุด โอ้ เพิ่นเป็นผู้ขุด เจ้าเป็นผู้ผังเนาะ แบกชัย ถือว่าครบไปแล้วเนาะ มีแต่ให้เพิ่นเอาตะข่ายลงมาแล้วก็ถือว่าดำเนินการแบบอ้อมตะหนักตะนางเลยบัดนี้พี่น้องเนาะ ถือว่าความปลอดภัยหรือว่ามันหยังก็มันสิแน่นหนากว่าเก่า ประตูทางไหนน้อง ประตู ประตูอยู่ไส เฮ็ดอยู่นี่ ประตูนี่ บ่ฮ้อมพุ้นบ่นี่ ฮ้อมจ้ะ เอ้า ยันว่า คือว่ารถไถล้มบ่ รถไถ ล้ม ล้มบ่ ล้มรถไถก็ได้เนาะ โดย มีไผนำแน่นอนคืนนี่ คนเดียว น้องคนเดียว โดย โอ้ บ่าวพรหาขึ้นมาเช้านี้เนาะ แม่น เออ ทางบ่าวหล้าเพิ่นเด้ซะ เพิ่นยังบ่ได้ขึ้นมาหาเจ้าบ่ บ่ เออ ทางบ่าวแสนเพิ่นถอยหลังมาเอาตะนางลงให้น้องเบยพี่น้องเนาะ อ้อมฮั้วเพิ่น จอดไว้ก่อนเนาะ จอดไว้ก่อน เดี๋ยวข้ามไปก่อน เออ ไล่แล้วบ่ ไล่แล้ว ได้ละ ไปเด้ มันนั่งกินหมี่อยู่ ข่อยนี่แล้ว แม่นวะ มีบ่ต้มนะ มีบ่ต้มแล้วเนาะ อยากกินข้าว กินข้าว กินก่อนแล้วกินหมี่ดิบถ่าย ฮะ กินหมี่บ่ต้ม อ้อมน้องกับเบยมันก็ยังกินหมี่บ่ต้มเนาะ กินนำกันแหล้ว พาเฮ็ดติ พาเฮ็ดเด้อ น้องเบยพากินหมี่บ่ต้ม กินแหละ เอา กำลังสิเอาตะข่ายลงเนาะ ตามมาดูกันพี่น้องเอ้ย อ่ะ เอาเว้ย เอาพี่น้องเอ้ย เปิดภาพ ก็ถือว่าลงมาเป็นที่เรียบร้อยเนาะ สำหรับตะข่ายหรือว่าตะนาง บ้านน้องเวย เพิ่นก็สิพากันอ้อมมาจักแล้วมื้อแลงนี่เนาะ พอมาหันทางช่างเพิ่นกำลังสิกะเกียมเฮ็ดตัวนี้แหละพี่น้องเอ้ย เฮ็ดมุงหลังคาน้ำก๊อกหรือว่าน้ำบาดาลเพิ่นนี่แหละเนาะ น่าจะเป็นตอนแลงบ่จักเนาะ เพิ่นมาเฮ็ดนี่ใดก็ติดตามเบิ่งนำกันพี่น้องเอ้ย เพราะว่ามื้อนี้ก็ถือว่าแดดฮ้อนแฮงอยู่เด้พี่น้องเอ้ย โอ้ ลาวปั่นจักรยานนะพุ้น ทางน้องเบยเพิ่นไปพุ้นเนาะ เอา ก็ลุ้นเบิ่งนำกันพี่น้องเอ้ยเนาะ ว่าเพิ่นสิเฮ็ดแบบใดเนาะ แบบเดียวกับทางบ้านน้องสายฝนบ่เนาะ ใส่แล้วบ่เพิ่นน้ำ เออ ใส่แล้วเนาะ ใส่แล้ว ถือว่าเพิ่นใส่แล้วพี่น้อง เอาไว้อยู่ ซี่กันว่าถามมาอยู่พี่น้องเนาะ ว่าเดี๋ยวสิแนะนำทางน้องเบย สิบอกเพิ่นอยู่ น้องไปกินน้ำก่อน อากาศร้อนเนาะ สบายดีเด้อน้องเด้อ สบายดี โดย ไข้แน่แล้วบ่ เป็นไข้บัดนี้ ไข้แน่ ไข้แน่แล้วเนาะ มี FC เพิ่นเม้นมาน้องเอ้ยเนาะ ทางน้องให้เก็บขยะกวาดเศษไม้นี่เด้อ บ่แม่นหยัง เพิ่นว่าย้านเจ้านะ เที่ยวไปเที่ยวมาย้านเตะย้านหยัง รักษาความสะอาดนำ เพิ่นว่าเป็นกรวดน้ำเป็นหยัง เฮาก็เก็บไว้ บัดนี้ไปหาน้ำ เศษไม้ที่ว่าเพิ่นเฮ็ดเพิ่นหยังหั้นนะ เก็บท่อนๆๆ ไว้ ผู้ใหญ่หลายท่านหรือว่าเพิ่นมาถ่ายมาหยัง เพิ่นเห็นเพิ่นก็ มันจะงาม เออ มาเข้ามาในแจ้งได้พี่น้องเนาะ ได้ลองนึ่งแล้วบ่ ยังบ่ทันได้นึ่งบ่นี่ ไผซื้อไม้ใหม่นี่แล้ววะนี่ หรือว่าก็แต่บ่าวหล่าซื้อมาตอนนั้นบ่ บ่ ซื้อมาใหม่ ไผซื้อมานะ บ่าวหล่า บ่าวหล่าบ่ โอ้ เป็นคุเป็นแข้งเป็นกระซ้ำเพิ่นมีเรียบร้อยแล้วเนาะ ซ้ำไว้ซักเสื้อผ้านะ ไว้ยองเสื้อผ้าหยังใส่เนาะ งามแล้วพี่น้องเนาะ คักปานหยัง บาดนี้เข้ามาทางในเด้อพี่น้องเด้อเนาะ เป็นทางหมอแอนเพิ่นเฮ็ดเนาะ แล้วมื้อวานนี่บ่ อ๋อ แล้วมื้อวานนี่ เก็บเมี้ยนนำมาแล้ว อะไรมันสิแปนเฮือนเฮา ถือว่าปลอดภัยขึ้นกว่าเก่าแล้วบาดนี้ ดอกหนึ่งไว้นอก ดอกหนึ่งไว้ในเนาะ ไฟโซล่าเพิ่นก็มีสองอัน คือช่วงนี้นะ ช่างเพิ่นกำลังมาเฮ็ดเฮือนน้ำบาดาลเนาะ เนาะ แล้วครัวเพิ่นก็ฝังแล้วเมื่อวานนี้ หรือว่าเพิ่นสิกางตะข่ายก่อนบ่นี่ใดก็ติดตามเบิ่งนำกันพี่น้องเอ้ยเนาะ ฮ้อนบ่น้อง อยู่นอกใน ถ้านอกปะ ออกมานอกพี่ มันจังเย็น โอ้ โซลาร์เซลล์หนึ่งก็อยู่กกไม้พุ้นเลยพี่น้องเอ้ย น้องเวยเพิ่นเอาขึ้น ตัวหนึ่งมาห้อยไว้นี้ เออ ไป เดี๋ยวว่าไป ผู้ทางนั้นเฮ็ดหยังเด้เนาะ จุไฟควันลุกกัวอยู่พุ้น อูดแม่งหัวงอกบ่ เออ มอบให้เพิ่นอยู่นะน้องเว้ย เออ เนี่ยพี่น้องเนาะ เดี๋ยวบ่เกินวันนี้ อ้อมเพิ่นเทื่อเพิ่นเนาะ โอ้ แต่ว่าน้ำบาดาลเพิ่นฝังลักหัว อยากใกล้กับน้ำบาดาลโพดเนาะ อยากใกล้กับน้ำบาดาลหน่อยหนึ่งพี่น้องเนาะ เอาพี่น้องนี่เด้ มันแบบ อาจจะเป็นหน้าก๊อกมาทางนี้เนาะ มาทางนี้ มานี่มันใกล้หัวโพด ทางนี้ก็เลย แดดแฮงอีหลีได้ ยันบาดได้พี่น้อง เก็บสังกะสีก่อน เศษสังกะสี บ่ให้น้องเพิ่นเก็บไว้เนาะ เก็บมาเต็งไว้ นั่นปิวไปหั่นไปนี่พี่น้องเอ้ย เออ ตัวนี้ก็สาขาตกดินมันพี่เลยเนาะ มานี่ มานี่ บ่าวสิบอกเด้อ สังกะสี เศษสังกะสี ย่านมันปิว ย่านมันหยังไป เจ้าเก็บเต็งไม้ไว้ เอาไม้เต็งไว้ นี่เอาเต็งไว้คอนนี่ก็ได้ เลยช่างเพิ่นก็มาพอดีเลยพี่น้องเอ้ย ให้น้องเพิ่นเก็บเศษสังกะสีก่อนพี่น้องเอ้ย เออ เก็บมาไว้นี่น้อง เอาไม้เต็งไว้นี่ บ่ย่านลมมาหยังมามันปิวหั้นนะ เออ เก็บมาเต็งไว้ พวกวน ย่านบาดตีนเฮานั่นแหละ ฮะ ระวังบาดมือเด้ เออ เอาเก็บเต็งไว้ ไว้บ่อนใดบ่อนหนึ่งก็ได้ เออ เอาอย่าเอา เออ มันจะบ่ปิวไป เดี๋ยวเฮานั่งอยู่รถลมมันหยังปิวพลังมาใส่แล้วโว้ย เก็บไว้เศษมัน แดด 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 เออ ไล่แล้วน้องนี่นะ โอ้ เก่งหลาย เก่งหลาย ผู้แรกบาดอากาศเย็นๆ แดงๆ เจ้าจังเก็บจังเมี้ยนนำ เป็นเศษไม้เศษตอกเนาะ โอ้ ทางช่างเพิ่นก็มาเฮ็ดฮั้วอีกเด้อเนาะ โอ้ย สบายดีเด้อเนาะ ทางสาวบุญ โอ้ย สบายดีนะ ลมเพิ่นก่อนเด้อ โอ้โห โอ้โห ลงคลองแล้วบ่หั่น ยับ อ๋อ เฮ้ย บ่หลายลงพุ้นบ่น่ะ หลายแล้ว เพิ่นคัดเลขไว้อยู่เนาะ อ้าว แดดแฮงดีพี่น้องเอ้ย เนาะ แดด แดด มาช่วงโมงหนึ่งหั่นคือว่าลมอยู่ เออ เช้านี่ วานนี่ มื้อนี้บ่แดดแหละ ช่างกำลังมาอยู่เด้นี่ เฮ็ดกับลูกชายเพิ่นว่าเนาะ เฮ็ดกับลูกชาย นอนฮ่มไม้แฮงเย็น แดด มาแล้วเข้าเวียกเด้อเพิ่น ต่ำๆ ใช่แล้วล่ะ เสร็จ ช่วงนี้พอดีเอาลูกชายมาซอยเลยเนาะ ลูกชายพักเฮียนมื้อนี้ สวัสดีครับ สวัสดี อ๋อ ปิดหน้าปิดตาคักแท้เจ้าน่ะ เออ ฮะ เฮียน ทั้งว่าถามเฮียนห้องปอใด ฮะ ป 5 ป 5 อ๋อ ผู้นั้นก็แม่นบ่ ลูกชายบ่ อ้ายบ่ผู้น่ะ อ๋อ เอาเฮียนไปเลยบ่ มาซอยพ่อเฮ็ดอันหาน้ำบาดาลนี่พี่น้องเนาะ มื้ออื่นเพิ่นก็บ่ได้มาเด้ เข้าโรงเรียนเด้มื้ออื่นเนาะ วันจันทร์เด้ เออ ทางอ้ายเพิ่นเป็นคนในบ้านนี่แหละวะ โดย พาอยู่ใกล้อยู่เนาะ คนอยู่จุดชุม จุดชุม ก็หายตัวแล้วกับผมนี่ ไม้เพิ่นก็แต่ผ่ามาคักดีเนาะ เอาดีเซลได้สองเครื่องแล้วบ่ เออ ได้สองอันแล้ว ประมาณสองแล้วบ่ แม่น คักแล้ว ตัวนี้แบบยิงซองให้นี่นะ โดย ตัวหนึ่งทางใน โดย เออ ฮักแท้มันได้ครับ ได้สามดอกผมมัน จังแจ้ง แดดแฮงอยู่เด้พี่น้องเอ้ย เบิ่งทางช่างเพิ่นเฮ็ดน้ำบาดาล แต่มันจะพอดีเจาะจักนี่เนาะ เออ มันเจาะเด้ หรือว่าเฮาปิ่นหน้าไปทางใหม่จักว่าได้จัก ปิ่นหน้าไปพุ้น ย้ายได้บ่ จักว่าย้ายได้จัก ปิ่น เออ ปิ่นมาที่ก็ได้พี่ ปิ่นทางพี่ ไหลพี่ อันนี้มัน เอามั่งห้านนี่เนาะ ผิดเข้านั้นมาไปทางไกลๆ โลดกับ ทางใกล้แดนพุ้นเนาะ ชายแดนเขา บ่ยากดอก เฮาปิ่นเอา เออ ปิ่นไป เออ เข้าปิ่นมาพี่ ก็ได้ เออ ไปนอน ว่าเฮาบัดเฮาอ้อมตะเขาตะข่ายแล้วเจาะได้บัดนี่ เออ ก็เจาะแล้ว มีแต่ปิ่นใหม่ คืออ้ายเว้านะ ปิ่นมาพี่เนาะ เออ ลงพี่เลยพี่ อันนั้นแหละ จักเบานะ ถอดเสานี่ว่าปิด ปกติมันน่าจะเอามุมนั้นเนาะ แม่น เอาไกลนะพี่ละ คือว่าคำมาแก่คือแจพี่โดดเนาะ ปิ่นหน้าพี่โดดเนาะ เออ เป็นหยัง ย้ายใหม่ได้อยู่ ได้อยู่ เฮ็ดฮ้านเพิ่นขึ้นก่อน มีแต่เฮาหมุน เฮาม้างไม้ออกแล้วก็ เออ หมุนหน้าเพิ่นมาพี่แหละ โดย เดี๋ยวพุดลักพี่ ยังบ่เจาะ เฮาเสื้อใส่ยังเจาะได้บ่ เนาะ สามารถแก้ได้อยู่แต่พี่น้องเอ้ย ได้ แก้ได้ แก้ไขได้ เดี๋ยวเพิ่นต้นได้ตัวนั้นเนาะ ครับ เดี๋ยวเอาบากสองเสานี่บาด ไม้เพิ่นก็มาครบเบิดเลยนี่พี่น้องเนาะ ตานาง โอ้ น้องก็มานั่งอยู่นี่ แดดบ่ นั่งรถ นั่งรถ นั่งนี่แล้ว ถามเพิ่นเฮ็ดแล้ว เออ เพิ่นก็หลบกล้องนิดนึง บ่อยากเข้ากล้องนะครับ เอ้ย บ่าวคืออยากเข้าแท้กล้อง ยันกล้องบ่ได้เงิน เนาะ บ่าวมาแต่ไส หึ บ่าวมาแต่ไส เอาข่อยนี่บ่ เออ บ่าว พุ้นอยู่เซโน เออ เคยไปอยู่บ่ เคยไปอยู่เซโน เคยไปอยู่เนาะ กำลังขีด กำลังวัดแทกปาก ใส่ คือใส่ข้อซองพี่น้องเอ้ย วันนี้เพิ่นมาเฮ็ดแบบเฮ็ดหยังให้ก่อน บื้อเพิ่นเนี่ย มื้ออื่นบ่ คืนบ่แลงสิได้ยกเสาอยู่บ่เนาะ จังว่าเนาะ มื้ออื่นก็บ่ว่างอีก มื้ออื่นบ่ว่างอีก เออ เออ กินดองในบ้านนี่ มีดองบ่ เออ ดองก็ดองพี่น้องครับ เนาะ ไม่คักกูไม่เฮือนอีก เสร็จเลยเด้ซ้ำนี่เนาะ สี่เหลี่ยมเนาะ เอาไป ฮะ จะได้ไหม ก็ได้ จักไม้เส้นนี่ ไม้เส้นนี่ แม่น เทิงปาดเทิงนั่นกะ เอาลายตามเม็ดบ่ เออ บ่ เขาบ่ได้ไล่ ไล่เป็นโตเลย ไล่เป็นโตเลย ค่าน้ำมอกค่าน้ำมัน ค่าไปส่งเลย โต 50 พัน อันนี้นะ น้อยใหญ่ 50 บ่ เออ เขาไปส่งเด้ สิ่งทุกอย่างอยู่นำเพิ่นเบิด ถ้าเอาแต่ไม้เนาะ เออ ถ้าเอาแต่ไม้ 2 เมตรแล้วว่าตัวนี้ ฮะ 2 เมตรบ่ เออ 2 เมตรกว่าๆ แหละ ค่าทั้งอย่างสิ่ง 50 เออ ไม้เพิ่นเอง จ้า ถ้าเอาแต่ไม้นะเจ้าผู้นี่เนาะ เพิ่นเองเพิ่นหามาให้ โอ้ แดดเลยพี่น้อง แดดแล้ว คือว่าฝนสิตกบ่ มองครึ้มๆ เลยนะ ทางน้องเวยเพิ่นกำลังลมกับทางสาวบุญบ้านเฮาอยู่พี่น้องเนาะ ขึ้นมานำกันมื้อนี้ ขึ้นมานำดังเนาะ แต่ว่ามื้อแลงนี่ก็สิได้พากัน กลับบ้านก่อนพี่น้องเอ้ยเนาะ ปกติก็นอนอยู่พี้มื้อแลง แต่ว่าเฮาก็กลับก่อน มีเวียกทางบ้านแหน่ ปกติก็นอนได้อยู่สองคืน ขึ้นไปนอนกับพุ้นแหละพี่น้องเนาะ ขึ้นนอนอยู่เซตะมวกพุ้นน่ะ บ่มีบ้านพักแถวนี้เนาะ บ่มีแล้ว เออ เอา สำหรับคลิปนี้ก็สิได้ขอตัวจบคลิปแล้วพี่น้องเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อเนาะ เพิ่นทั้งน้องเบยลมกับทั้งสาวบุญก่อน ผิดพลาดประการใดกราบขอโทษขออภัย FC พี่น้องเบิดสู่คู่สู่คนเนาะ ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจทั้งบ่าวบุญเผยเด้อพี่น้องเอ้ยเนาะ ขอบคุณขอบคุณที่ว่าบ่กดข้ามโฆษณาทั้งบ่าวบุญเผยไปเนาะ ขออวยพรพ่อแม่พี่น้องอยู่ดีมีแฮงเบิดสู่คู่สู่คนเบิดทุกท่านเด้อเนาะ จงมีสุขภาพเข้มแข็ง อยู่ดีมีแฮง อายุมั่นขวัญยืนตลอดปีตลอดไปเด้อเนาะ ขอกล่าวคำว่าสบายดี สบายดีพี่น้อง